अस्सलाम वालेकुम माय यूट्यूब फैमिली, वेलकम बैक टू माय चैनल शीन रिएक्शन। दिस इज़ मीनोशीन चौधरी। तो आज हम जो वीडियो लेके आए हैं, जिस तरह के पाकिस्तान और इंडिया के दरमियान जो हालात हैं वो कुछ बेहतर नहीं दिखाई दे रहे, और इंडिया जो है वो पाकिस्तान को बहुत ज़्यादा धमकियां लगा रहा है, लेकिन पाकिस्तान जो है वो भी तैयार है, और पाकिस्तान जो है वो इंडिया से बिल्कुल नहीं घबराता। इसी से रिलेटेड बांग्लादेश के मीडिया की रिपोर्ट है, तो टाइम ज़ाया के बगैर वीडियो देखते हैं। এবার সীমান্তে যে খেলাটা দেখালো পাকিস্তান, তাতে ভারতের আর পাকিস্তান আক্রমণ করা ঠিক হবে না বলে সোজা মত দিয়েছেন সমরবিদরা। সীমান্তে যেন ঘূর্ণিঝড় তুলে ফেলল পাকিস্তান, ভারতকে যেন বুঝিয়ে দিল আসো খেলা হবে। এ যেন অন্য এক পাকিস্তান। এ পাকিস্তান যেন এ যাবৎকালের সকল হিসেব গড়ায় গণ্ডায় আদায় করে নিতে প্রস্তুত। পাকিস্তানের আকাশ জুড়ে যুদ্ধ বিমানের গগন বিদারী গর্জন আর ভূমির বুক চিরে শত শত ট্যাঙ্কের অগ্রযাত্রায় পাকিস্তান সেনাবাহিনী দেখিয়ে দিল তারা শুধু প্রতিরক্ষা নয়, প্রতিশোধের জন্য ভয়ঙ্করভাবে প্রস্তুত। বৃহস্পতিবার পাকিস্তানের টিল্লা ফিল্ড ফায়ারিং রেঞ্জে অনুষ্ঠিত হল ইতিহাসের অন্যতম আগ্রাসী সামরিক মহড়া এক্সারসাইজ হ্যামার স্ট্রাইক। এই সামরিক মহড়ায় উপস্থিত ছিলেন স্বয়ং পাকিস্তানের সেনাপ্রধান জেনারেল সৈয়দ আসিম মুনির। মহড়ায় একটি সাঁজোয়া ট্যাঙ্কের ওপর দাঁড়িয়ে ভারতকে উদ্দেশ্য করে স্পষ্ট হুঁশিয়ারি দেন পাক সেনাপ্রধান। বলেন, ভারতের যে কোনো সামরিক দুঃসাহসের দ্রুত, কঠোর ও ধ্বংসাত্মক জবাব দেওয়া হবে। ভারতও একা নয়, পাকিস্তান আঞ্চলিক স্থিতিশীলতার প্রতি প্রতিশ্রুতিবদ্ধ, কিন্তু জাতীয় স্বার্থ রক্ষায় আমাদের প্রস্তুতি এবং সংকল্প অত্যন্ত দৃঢ়। সীমান্তে পাকিস্তানের এই মহড়া কোনো সাধারণ সামরিক অনুশীলন নয়, যেন যুদ্ধের আগেই যুদ্ধের ভয়ঙ্কর রূপ দেখালো পাকিস্তান, যেখানে পাকিস্তান সেনাবাহিনী প্রমাণ করল তারা শুধু সীমানা পাহারা দেয়া না, বরং শত্রুর টুঁটি চেপে ধরে নিমেষেই শ্বাসরোধ করার ক্ষমতাও রাখে। পাকিস্তানের সীমান্তবর্তী এই সামরিক মহড়ায় দেখা যায় আকাশে ছুটে চলেছে একের পর এক মাল্টি রোল ফাইটার জেট, অত্যাধুনিক সব হেলিকপ্টার থেকে ঝরে পড়ছে মিসাইলের ঝাঁজ, ভূমিতে একযোগে তাণ্ডব চালাচ্ছে লং রেঞ্জ আর্টিলারি ও আধুনিক সাঁজোয়া ট্যাঙ্ক, আর পুরো অপারেশন চালিত হচ্ছে উন্নত এআই ও যুদ্ধ প্রযুক্তির সহায়তায়। আইএসপিআর জানায়, পাকিস্তান সেনাবাহিনী আজ এমন প্রযুক্তি ও কৌশলের অধিকারী যা সমগ্র দক্ষিণ এশিয়ায় এক অনন্য উদাহরণ। পাক সেনাপ্রধানের এই কঠোর হুঁশিয়ারির পেছনে রয়েছে স্পষ্ট বার্তা। ভারতের দমননীতি, সীমান্তে উস্কানিমূলক আচরণ এবং কাশ্মীরে মানবাধিকার লঙ্ঘন, যা আজ আন্তর্জাতিক নিরাপত্তার জন্য এক বড় হুমকি হয়ে দাঁড়িয়ে, তারই যেন অভিব্যক্তি ঘটল পাকিস্তানের এই সেনাপ্রধানের হুঁশিয়ারিতে। বিশ্লেষকরা বলছেন, নয়াদিল্লির যুদ্ধোন্মাদ নেতৃত্ব এই অঞ্চলকে উত্তপ্ত করার খেলায় মত্ত, কিন্তু ইসলামাবাদ এবার আর নীরব নয়। শান্তি চাই, তবে আক্রমণের চেষ্টা হলে বসে থাকা নয়, স্পষ্ট জানিয়ে দিয়েছে পাকিস্তান। গতকাল এক সংবাদ সম্মেলনে পাকিস্তানের উপপ্রধানমন্ত্রী ও পররাষ্ট্রমন্ত্রী ইসহাক দার জানিয়েছেন, পাকিস্তান আগে থেকে যুদ্ধ শুরু করবে না, কিন্তু ভারত যদি করে তাহলে তাদের কঠোর জবাব দেয়া হবে। এদিকে চীন ইতোমধ্যেই পাকিস্তানের অবস্থানকে সমর্থন জানিয়ে বলেছে, ভারতের একতরফা আধিপত্য বিস্তারের প্রয়াস কোনোভাবেই মেনে নেওয়া হবে না। সিপিইসি থেকে শুরু করে নিরাপত্তা চুক্তি, চীন এখন কেবল অর্থনৈতিক নয়, কৌশলগতভাবেও পাকিস্তানের বিশ্বস্ত মিত্র। ভারত যদি আগুন নিয়ে খেলে, তাহলে পাকিস্তানের তরফ থেকে আসবে ঝড়ের গতির ভয়ঙ্কর জবাব, আর তাতেই উত্তপ্ত হয়ে উঠতে পারে পুরো দক্ষিণ এশিয়া, বলছেন বিশ্লেষকরা। जी, तो व्यूअर्स, ये थी आज की वीडियो। जिस तरह इंडिया जो है वो धमकियां लगा रहा है, तो पाकिस्तानी भी जो है अब चुप नहीं है। इंडिया ने जो है धमकी दी है कि हम हमला करेंगे और पाकिस्तान को छोड़ेंगे नहीं, और पाकिस्तान ने भी जवाब दिया है कि वो भी जो है तैयार है, पूरी तरह से पाकिस्तान की तमाम अफवाज जो हैं वो तैयार हैं, और वो इंडिया के हमले का भरपूर जवाब देंगे। तो बांग्लादेश के मीडिया की रिपोर्ट थी पाकिस्तान और भारत की जो जंग की सूरत हाल बनी है इस बारे में। तो पाकिस्तान आर्मी चीफ ने भी खुल के जवाब दिया है भारत को कि पाकिस्तान कभी भी भारत पे अटैक नहीं करेगा, लेकिन भारत ने अगर पहले अटैक किया तो पाकिस्तान भी जवाब देगा। और दोनों न्यूक्लियर कंट्रीज़ हैं, और भारत जो है यहाँ पे एक पैनिक सिचुएशन जो है वो क्रिएट कर रहा है, और पूरी दुनिया में पाकिस्तान, इंडिया को देखा जा रहा है कि ये दोनों एटमी ममालिक हैं, और इनकी अगर जंग हो जाती है तो बहुत बड़ा नुकसान होगा। यहाँ पे बांग्लादेश के मीडिया ने भी पाकिस्तान का साथ दिया है, और चाइना भी पाकिस्तान का साथ दे रहा है, और भारत जो है यहाँ पे अकेला दिखाई देता है। भारत को अमेरिका की सपोर्ट हासिल है, लेकिन चाइना, बांग्लादेश और इसके जो हमसाए हैं वो पाकिस्तान के साथ हैं, और पाकिस्तान ने भी भारत को धमकी दी है कि किसी सूरत कोई हमला बर्दाश्त नहीं किया जाएगा,
और भारत पाकिस्तान के अंदर भी टेररिस्ट अटैक कराता है, लेकिन भारत के अंदर अटैक होने पे भारत जो है वो चीख उठाया और धमकियां लगाई जा रही हैं पाकिस्तान को। लेकिन यहाँ पे पाकिस्तान की आर्मी ने भी यहाँ पे ड्रिल्स की हैं और उन्होंने बताया है कि हम अपने मुल्क का दिफा करेंगे। तो देखते हैं आने वाले दिनों में यहाँ पे क्या सिचुएशन बनती है। और बांग्लादेश के मीडिया ने बहुत अच्छे तरीके से इस न्यूज़ को यहाँ पे कवर किया है। तो ज़रूर बताइएगा कि वीडियो कैसी लगी। वीडियो अच्छी लगी हो तो वीडियो को लाइक कर दें, चैनल पे न्यू है तो चैनल को सब्सक्राइब कर दें और बेल आइकन को हल्का सा प्रेस कर दें। मिलते हैं नेक्स्ट वीडियो में। टिल देन स्टे हेल्दी, स्टे वेल्दी, स्टे ऑसम।